ไลค์ลิ้นในเมย์ Subscribe บาลิ้นในวิดีโอคอลลิ้นในวิดีโออภิเษกเจ้าเนาะโอเคอารมณ์แม่เหมือนกันแล้วครับเนี่ยยูทูบนี้พี่เนี่ยชาแนลในวิดีโอเปลี่ยนเลยช่วยดูไลค์บาร์เลยครับเนี่ยฉันเอาพูดถึงเซฟไปจริงนะก็รอลำวันสุดแรกดีสอเวลีบ่เนาะดีสอเวลีเนี่ยลายไม่เซฟไปจะเพี้ยบาร์เลยครับเนี่ยฉันเอาดีสอเวลีอ่ะบาร์เลยก็เลยส่วนฉันเอาดีดีก็รอโอ้จ้าบ่เนาะบ่ฮู้ตุ๊ดบ่เนาะบ่ฮู้ตุ๊ดยาสิแม้ปิ๊ดเลยสิดีแท้มาโกเน่ดิสกะเปาะลุยายบ่เนาะกูอ่ะกูชื่อได้နိုင်ငံบ่เนาะกูชื่อได้နိုင်ငံเนี่ยกูกูแท้พี่တော့เราเจอรู้ดิ Messenger รู้ Viber รู้ LINE รู้ပြောซะလို့မျိုးပဲဒီแท้มาဝင်ပြီးတော့ပြောလို့ရတယ်ဗောเนาะဒီแท้มาแชทလို့ရတယ်ဗောเนาะဒီแท้มาဟိုအဆင်ပြေပြီးသလို Discovery လောက်လို့ရတယ်ဗောเนาะဒီแท้มาအများကြီးပါတယ်แกโกณีได้နိုင်ငံโกณีได้နိုင်ငံရဲ့ကုတ်ထည့်မယ်ဖုန်းနံပါတ်ထည့်လိုက်မယ်ဆိုလို့ရှိရင်ဒါကိုဒီကိုနိုင်ငံမှာရှိနေတဲ့ဒီကိုကအတိကတော့ယောက်ျားလေးဖြစ်နေမယ်ဆိုလို့ရှိရင်မိန်းကလေးကိုယူလိုက်မယ်ဆိုရင်အကောင်လုံးမိန်းကလေးတွေပဲဒီထဲမှာဝင်လာမှာဖြစ်ပါတယ်။သို့မဟုတ်ကိုကမိန်းကလေးဖြစ်နေမယ်ဆိုရင်ယောက်ျားလေးကိုယူလိုက်မယ်ဆိုရင်ဒီထဲမှာယောက်ျားလေးတွေပဲပေါ်လာမှာဖြစ်ပါတယ်ခင်ဗျာ။ဒါတော့ပြောမယ်ဆိုရင်ကျွန်တော်တို့အပြင်းပြေသဘောလေးပေါ့နော်အဲဒီထဲမှာဝင်ပြီးတော့ကိုမဟင်ဘူးရာလေးတွေဝင်ပြီးကြည့်လို့ရရပေါ့နော်ဒီထဲမှာဖော်ချွတ်တိုက်ရိုက်ပေါ့နော်ဘယ်လိုမျိုးဗီဒီယိုကောလေးပဲခေါ်ပြီးတော့ပြောတာပါညာရှိတယ်ပေါ့နော်အဲ share ပဲပေါ့နော်ဒီကောင်လေးကတော့တကယ်ကိုလမ်းပါလေကိုနေတဲ့နိုင်ငံကိုကိုရိုက်လိုက်မယ်ဆိုတာနဲ့ကိုကသူအော်တိုဝင်လာမှာဖြစ်ပါတယ်ခင်ဗျာအော်တိုဝင်လာရင်ကိုကပြောရုံပဲပေါ့နော်အဲ့တော့ဒီ software လေးကိုကျွန်တော်တို့ကဒီပလေးစတိုးကနေသွားပြီးတော့ဒေါင်းရပါတယ်ခင်ဗျာ။ဘာကပလေးစတိုးရောက်ပြီဆိုရင်ကျွန်တော်ဒီအပေါ်လေးမှာအဲရေးလိုက်မယ်ပေါ့နော်။အဲဒီ software လေးပေါ့နော်ဒီမှာအဲ software လေးကိုတစ်ချက်နှိပ်လိုက်မယ်ပေါ့နော်။ဘာကဒီ software လေးကိုဒေါင်းပြီးတော့ကျွန်တော်တို့ကအဲ့ဒီမှာ account ဖွင့်ဖို့ဖွင့်နေကိုကျွန်တော်ပြပေးမှာဖြစ်ပါတယ်။အဲ့တော့ဒီ software ကိုဒီမှာလွတ်တောင်းရတာခက်တယ်ဆိုရင်ကျွန်တော်ဗီဒီယိုလေးအောက်မှာ link ချပေးထားမှာဖြစ်ပါတယ်ခင်ဗျာ။ဟုတ်ကဲ့ဒါဆိုရင်ကျွန်တော်တို့ကဒီ software လေးတွေကိုတွားကြမှာပေါ့နော်။ဒါဆိုရင်ကျွန်တော်တို့ကဒီ software လေးတွေကိုတစ်ချက်ဝင်လိုက်မှာပေါ့နော်။ဝင်လိုက်ပြီဆိုရင်လည်းသူကဒီမှာ Facebook နဲ့ချိန်မလားသို့မဟုတ်ကိုယ့်ဖုန်းနံပါတ်နဲ့ချိန်မလားပေါ့နော်။ဒါဆိုလို့ရှိရင်ကွာဖုန်းနံပါတ်နဲ့ပဲချိန်လိုက်မယ်ပေါ့နော်ဒါဆိုလို့ရှိရင်လူများမသိတော့ဘူးပေါ့နော် Facebook နဲ့ချိန်မယ်ဆိုရင် Facebook တိုင်းပဲရောက်လာအောင်ပေါ့နော်အဲ့တော့ကျွန်တော်တို့ကဒီဖုန်းနံပါတ်လေးနဲ့ချိန်လိုက်မယ်ပေါ့နော်အဲ့တော့ဖုန်းနံပါတ်ကလေးကိုနှိပ်လိုက်မယ်ပေါ့နော်နှိပ်လိုက်ပြီဆိုရင်ဒီမှာ Mixway ရဲ့ဖုန်းနံပါတ်ကိုဒီထဲမှာထည့်ပေးရမှာဖြစ်ပါတယ်အဲ့တော့ကျွန်တော်ထည့်လိုက်ပါမယ်နော်ဘာနော်ဖုန်းနံပါတ်ထည့်ယူပါ යි အဲကျွန်တော်တို့ဖုန်းနံပါတ်ထည့်ယူပါ යි ဆိုရင်ဒီအနီစာတန်းလေးပေါ့နော်စန့်ကုတ်ဆိုတာရှိရပေါ့နော်အဲဒီစန့်ကုတ်ဆိုတာလေးကိုတစ်ချက်နှိပ်ပေးလိုက်ပါနှိပ်ပေးပြီးကျွန်တော်တို့ခဏလေးစောင့်နေပေါ့နော်သူကုတ်ဖို့လာပါလိမ့်မယ်သူကုတ်ဖို့လာရင်ကျွန်တော်ဒီနေရာလေးမှာကုတ်ထည့်ပေးလိုက်ရင်ရပြီပေါ့နော်ဟုတ်ကဲ့ဒီမှာသူကုတ်ပို့လိုက်ပါတော့ဒီကုတ်လေးကိုကျွန်တော်ထည့်ပေးရမှာဖြစ်ပါတယ်ခင်ဗျာတောင်းညာ365อ๋อมาเลยเดี๋ยวมาแท้ไปอ่ะเนาะ365ဟုတ်ကဲ့ကျွန်တော်ဒီမှာသူပို့လာတဲ့ကုတ်ကလေးကိုထည့်လိုက်ပါတော့
ตัวโบราณก็เทวีวิสุลุษีเจ้าหน้าที่อุตส่าห์ทำมาบ่เนาะแล้วเจ้าหน้ารู้มันจะเลี้ยวในไหนบ่เนาะมันในสุราดีเนี่ยตัวอะไรบ่เนาะเราเป็นจีนก็เทระมานี่เลยนะขนาดนี้เราก็จีนเราดีมาก็เทวิวาวิโซลูชินจีนเราดีดีมาบ่เนาะจีนเราน่าจะคุยเยอะจีนนะรอดีเนี่ยลีมาบ่เนาะกูว่าเด็กเกลูท้ายมาโซลูชินจีมาป้องช่อช่อบ่เนาะป้องช่อช่อเกลูกว่าบ่มาบีมาเซนดีเนี่ยลีอุ่นในเลยบ่เนาะทีนี้เราเนี่ยวิโรจน์เราคุณนี่ได้ไงวะเนาะที่มาคุณนี่ได้ไงโอ้ยวิโรเทลุยายวะเนาะมีมาบีโซย์บามบีวะเนาะมีมาบีโซย์ที่มาบามบีเทลุยายวะเนาะดีพอมาวะเนาะเอามาพิสูจน์ปามิเทลุยาเลยที่มาปามิสปาเลยพอเนาะจะนำยาลงไปมากองพอเนาะเมื่อมาพิสูจน์ปามิเทลุยาเลยถ้าเกิดลูกว่าท้ายสุดลูกชิ้นเนาะป้องช่อช่อพอเนาะที่มาดูในงานเนี่ยดูเขาเดียวกันลูกชิ้นเลยพอเนาะแล้วจะโน้ว่าดีเทวีพอเนาะก็เลยเทคนนั้นไปเลยเทวีวิสุลูกชิ้นจะโน้ว่าดีเอามาในสุราลีเนี่ยตัวเมื่อวะเนาะในสุราลีตัวพี่ดีเนี่ยยาวลายพี่ส่วนจีโนรัวดีเนี่ยมากูว่าเมงลีลายาวจ้าลีลาได้อยู่ที่พี่เมื่อวะเนาะยาวจ้าลีส่วนยาวจ้าลีวะเนาะเมงลีส่วนเมงลีอยู่ที่พี่เมื่อยาวจ้าลีส่วนยาวจ้าลีท่าเมื่อวะเนาะพี่ลูกชิ้นที่มาจะไปสืบดูเขาหนังไปวะเนาะไอเขาหนังไปเลยดูมาถ้าวะเนาะเดี๋ยวมาเราจะเราคุยมวยตะกี้เลยวะเนาะที่กำลังจะรับยามส่วนสักชิ้นหนึ่งแบบนี้ตัวที่ที่เอาพันลมยาววะเนาะเราจะนวดดีมาท้องกูว่าชิดสักคนวะเนาะถ้าเรากูใจสุดเทอร์ยายดีปะกันเราวะเนาะดีมาเราดันนั่งเสียจอดมาย่าเราดันนั่งเสียจอดเทไปเลยวะเนาะพี่ลูกชิ้นดีมาอันนี้ยังรีวะเนาะสับเบสุราลีนี่เลยปะโอเคถ้าโซลูชันจีโนรู้ยากวะเนาะยากวิโซลูชันจีโนดีในสุราลีเนี่ยตัวอะไรไหมวะเนาะทีนี้เราเล่าวิโซลูชันจีโนรู้ดีมาปองเทลุยากวะเนาะแต่มาคู่เอปองเทลุยากเลยแต่เราไม่เทลุโซลูชันดีพอมาสักการ์มวะเนาะถ้าเรียนในวิโดตัวอะไรวะเนาะทีนี้เราเล่าวิโซลูชันตัวไม่ได้ไม่ใช่ด้วยวาสนาบาปอะไรวะเนาะคู่วาสนาบาปอะไรไม่รู้ในลุยากวะเนาะมาเสียสิชิเมรอบลอชิมาบุนอคอมบุนอ่ะไอ้กูใช้ได้เลยดูแลไอ้มันชิบิบิวายเดียวมาคอมเพลนบุนอ่ะไอ้คอมเพลนเรื่องในไรบ้าในไรวิจารณ์ดีมาไม่สวยรู้เดียวสารีวันไรบุนอ่ะดีมาตัวเรื่องราชบีบุนอ่ะดีมาขณะนี้ลูกชิ้นตัวเรื่องวันไรบารมีมีอะไรบุนอ่ะทีนี้มามีอะไรพี่ว่าเลยมีบุนอ่ะขณะตัววันไรมาพี่บาร์เลยเราดีเนี่ยมันไม่ใช่เรื่องตัวมีเราเชื่อเลยยายบ่เนาะเราดีเนี่ยเรื่องมาดูน่าจะเห็นเวลาแบบบ่เนาะที่มาเราดูรู้สึกอะไรติดดอยแบบวันที่เรื่องยายบ่เนาะสมบ่เนาะเราดีมาจะเห็นแต่ที่ยาวเวลาบ่เนาะกว่าวันมีเราตัวมีเราเชื่อเลยยายจะเนาะท้ายมาสุดอ๋อที่ท้ายมาเรื่องเวลาบ่เนาะเนี่ยดินเดียมาเววิโดตุตัวเชลุยาเรสาพูลุยาเรฟงนิวัยคอลุยาปิโยโกนิวัยคอลุยาวะเนาะทำไมจันโอรุอาตุถึงเกลุสาพูเมสุลุจิอัตมะเสยปูเลยยาวะเนาะดีมาอัตมะเสยวะเนาะเกลุกว่าพูเมสุลุจิอัตมะเสยในเล่เมสุลุจิที่ลูกโบราณวะเนาะถ้าพามิโอเลสว่าตัวดีเดียวปัสสันเทียมวะเนาะปัสสันเปล่าเทียมเลยสุลุจิที่ก้าวจารอเนื้อซุ่มกูจะกูเจ็บวะเนาะเนื้อส่งกูจะกูเจ็บกูจะกูเจ็บเราด่าเราพี่แม่ส่งตะลาวะเนาะตะลาดีกว่าต้องลุยายวะเนาะกูจะกูเจ็บกูเทวีวายใจเราเชื่อลุยายวะเนาะใจเราพี่ลุยายวะเนาะกูเส้นบีบีดูใจเรียกขอลุยายวะเนาะด่าเราเสียอะไรวะเนาะ
มันกันนี่บ่เนาะดีเดียวมากูเช็ดลงยาเลยอัตพี่พี่เนี่ยดูเหมือนลาละบ่เนาะดีเดียวเหมือนลาเลยแล้วกูว่าดีมาเหมือนพี่ว่าตัวเดียวเหมือนพี่ว่าสายไปปูลุยสายไปยีลุยอะไรวิดีโอคอลไปคอลุยอะไรบ่เนาะแต่ไม่ใช่ดีไปเพียวลุยอะไรโอเคครับเนี่ยเจ้าซีซั่นนี้ก็จะเล่าว่าไปครับเนี่ยไม่สวยเลยเจ้าเต้นสั้นนี่แหละดีวิดีโอเลี้ยวจีวีดอไลวีดอเล่าวีดออารมณ์ชั้นไหนจะไปเซ็นปีไหนจะไปดีกว่าเนาะจนเราเต้นเสร็จวิดีโอเลี้ยวอารมณ์เลยนั่นเลยไม่รู้เลยแต่พอป้าไม่ไม่รู้เลยเทมาเลยตัวมาตัวพี่พี่เนี่ยวันไหนวะเนาะลูเดียโอเคแต่ส่วนจีโน่ซีซันเลี้ยวเราเดี๋ยวเราบอกไปกันเนี่ยจีโน่ซีซันเลี้ยวเดี๋ยวผมยังได้จีชิวจีเนี่ยจีโน่ซีซันเลี้ยวเนี่ยแต่เดี๋ยวอัปเดตจีเนี่ยสโลชิ่งจีโน่วิดีโอเลี้ยวก็สปริ้งสุดเลยนี่เอาสารันเลี้ยวเนี่ยวิดีโอข้าวหลงลีบอะไรข้าวหลงลีบอันนี้วิโดอาบิทาจะต้องสูญมาเลยครับเนี่ยแต่เมื่อเรื่องจะน้อยเอวิดีโอเด็ดในเด็ดในไม่สวยเลยพงเดียวยาวลำมาพิบาร์เลยครับเนี่ยโอเคจะน้อยวิดีโอเลี้ยวส่งจีบเลยไม่สวยเลยอารมณ์ตัวอุจินสิโอทูบะจีดูดีชีบาร์เลยครับเนี่ยจะน้อยวิดีโอเลี้ยวคุ้มมาวันยาววิจิชูเดปริตาเดสโซลูชันจะน้อยสปรายคลีเอจะน้อยวิดีโอเด็ดในเด็ดในไม่สวยเลยพงเดียวยาวลำข้าวหลงลีบอะไรข้าวหลงลีบอันนี้วิโดอาบิดาจะบูต้าวสูจิมาเด็กเมียโอเคไม่สวยเมียอารมณ์กูสิ้นเนี่ยเมียจะมาชนะจะมาสิเมีย